from 서영. 여러분, 하이. 잘 지냈어요? 벌써 8월 마지막 주다, 그죠? 시간 왜 이렇게 빠른 거야? 오늘은 하체 할 거예요. 정말 최근에 찍은 따끈따끈한 영상입니다. 오늘 하체는 정말 힘만 위주로 했어요. 제가 정말 많이 하는 동작인데, 이날은 스미스 머신에서 했어요. 스미스 머신에서 벤치에 올라가서 하면 가동성 범위가 조금 더 늘어나서 엉덩이에 길이감을 더 줄 수 있다고 해야 되나? 네, 저는 그래요. 그래서 이거 되게 많이 해요. 그나저나 이제 저의 다이어트가 이번 주면 끝입니다. 오늘부로 D-4일 정도 남았고요. 오늘은 쌤이랑 PT하는 날이거든요. 사실 제가 어제 멘탈이 나가가지고 좀 많이 힘들었어요. 그래도 다시 멘탈을 찾고 남은 기한을 열심히 보내고 있어요. 그리고 요즘 많이 하는 이거 이름은 잘 모르겠어요. 저도 보고 따라하는 건데 옆 궁뎅이에 좋은 것 같아요. 다음은 힙스러스트를 할 건데요. 저는 개인적으로 그 부티빌더 머신이 저는 별로더라고요. 그래서 사실 그걸 잘 안 하거든요. 근데 오늘따라 저게 너무 하고 싶은 거야. 그래서 정말 열심히 만들어서 했어요. 근데 확실히 힙스 그 머신보다 가동 범위가 조금 달라요. 그래가지고 저는 이게 좀 더 좋더라고요. 그래서 이거 하고 저거 봐요. 힘들어가지고 입 벌리고 있어. 너무 느낌이 좋아서 꼭 여러분도 해보시길 추천드려요. 이번에 다이어트가 끝나면 제일 먼저 먹고 싶은 건 피자. 피자를 먹을 거예요. 사실 이번에는 막 엄청나게 뭔가 먹고 싶진 않은데 근데 똑같은 것 같아 항상. 빵 종류, 피자 종류가 너무 먹고 싶어요. 그리고 아이스크림. 저 힙스를 하니까 확실히 힙에 올라오는 펌핑감이 좋더라고요. 그래서 전 꼭 추천드립니다. 지금 이거 녹음하고 있는 순간에도 배가 너무 고프네요. 다이어트는 진짜 배고픔과의 싸움이다. 그래서 저 사전자피도 먹잖아요. 그거 먹으면 배가 좀 덜 고프다는 거야. 아니, 똑같아. 그리고 이거 이름 잘 모르겠어요. 근데 엉덩이 타겟으로 해요. 사실 저도 운동을 되게 오래 해오다 보니까 다양한 방식으로 할 수 있어 좋은 것 같아요. 그럼 안녕. from 서영.